মন্ত্রিসভা সিলেট উন্নয়ন কর্তৃপক্ষ সিউক আইন অনুমোদন পাওয়ায় প্রধানমন্ত্রী শেখ হাসিনা আর সিলেট 1 আসনর এমপি যশোর পররাষ্ট্রমন্ত্রী এ কে আব্দুল মোমেনরে কৃতজ্ঞতা জানাইয়া র‍্যালি করছইন পেশাজীবী সংগঠনর নেতা অকলে। বুধবার মাদানে সিলেট টাউনর কবি নজরুল অডিটোরিয়ামর সামনে থাকি সম্মিলিত নাগরিক পরিষদ সিলেটর উদ্যোগে ই কৃতজ্ঞতা র‍্যালি বার করা অয়। র‍্যালি ইকটা টাউনর কয়েকটা রাস্তা ঘুরিয়া সিলেট কেন্দ্রীয় শহীদ মিনারো আইয়া শেষ অইছে। বাদে হনো এক সমাবেশ করা অইছে। বিএমএ সিলেটর আগর সভাপতি অধ্যাপক ডাক্তার এ কে এম হাফিজর সভাপতিত্বে আর সিলেট মেডিকেল ইউনিভার্সিটির ভারপ্রাপ্ত রেজিস্ট্রার এ কে এম ফজলুর রহমানর পরিচালনায় সমাবেশো বক্তৃতা করছইন শিক্ষাবিদ আর গবেষক অধ্যাপক আবুল ফতে ফাত্তা, মহানগর মুক্তিযোদ্ধা সংসদর আগর কমান্ডার ভবতোষ রায় বর্মন, মহানগর আওয়ামী লীগর জয়েন্ট সেক্রেটারি আজাদুর রহমান আজাদ, শাহজালাল বিশ্ববিদ্যালয়ের অধ্যাপক ডক্টর জাহির আহমদ, সিলেট কৃষি ইউনিভার্সিটির রেজিস্ট্রার বদরুল ইসলাম শুয়েব, সিলেট জেলা জজ কোর্টর GP advocate Raj Uddin, Sylhet chamber of commerce and ইন্ডাস্ট্রির সভাপতি তাহমিন আহমদ, সিলেট জেলা ক্রীড়া সংস্থার সিনিয়র সহসভাপতি ফেরদৌস চৌধুরী রুহেল, সিলেট রেড ক্রিসেন্ট সোসাইটির সেক্রেটারি আব্দুর রহমান জামিল, সম্মিলিত নাট্য পরিষদর সভাপতি মিশফাক আহমদ মিশু, সিলেট জেলা প্রেস ক্লাবর সিনিয়র সভাপতি মঈনুদ্দিন আর বাংলাদেশ নার্সেস অ্যাসোসিয়েশনর কেন্দ্রীয় মহাসচিব ইসরাইল আল সাদেক প্রমুখ। সমাবেশো বক্তা অকলে কইছইন, প্রধানমন্ত্রী শেখ হাসিনায় নিজ সিলেটর উন্নয়নর দায়িত্ব লইছইন। এর লাগি সিলেটো একটার বাদে একটা উন্নয়ন অর। পররাষ্ট্রমন্ত্রী ডক্টর এ কে আব্দুল মোমেনেও সিলেটর উন্নয়নো দিনরাইত কাম করিয়া যাইরা। তাইন লাগিয়া থাকায় প্রধানমন্ত্রী সিলেটবাসীর উন্নয়ন কর্তৃপক্ষ উপহার দিছইন। ইকটা অওয়ায় সিলেটর উন্নয়ন আরো বেশি অইবো।